핑크 뮬리컬러와 누드선색 컬러를 아이홀 부분까지 펴발라주세요. 뮬리랜드 컬러를 눈꼬리 위주로 언더까지 연결하여 발라주세요. 뮬리반 사람반 컬러로 언더 삼각존을 채워주고, 꽁냥꽁냥 야간 데이트로 아이라인을 그려주세요. 사랑도 뮬리도 타이밍 컬러를 눈 중앙에 발라주고, 동화 속 세상인가 컬러를 눈 앞머리와 눈빛 애교살 3분의 2 지점까지 발라주세요. 핑크 뮬리컬러는 애플존에, 누드선색 컬러는 역광대를 감싸주듯 발라주세요. 뮬리가든 컬러를 전체적으로 발라주고, 경계를 오버스모지 해주세요. 경계를 오버스모지 해주세요. 경계를 오버스모지 해주세요. 감사합니다. 감사합니다. 여러분이